హాయ్ గైస్ 40,000 రూపీస్‌లో ఒక అదిరిపోయే పీసీ బిల్డ్ చేయాలనుకుంటున్నారా? సో ఫ్రెండ్స్ ఈ వీడియోని కంప్లీట్‌గా లాస్ట్ వరకు చూడండి. మీకు అదిరిపోయే టిప్స్‌ని అయితే నేను ఇవ్వబోతున్నాను. లేట్ చేయకుండా ఈ వీడియోని స్టార్ట్ చేసేద్దాం. సో మనం ఫస్ట్ చూసుకుంటే ఒక ప్రాసెసర్‌ని అయితే సెలెక్ట్ చేద్దాం ఫ్రెండ్స్. సో ఈ 40,000 బడ్జెట్‌లో మనం ఒక అదిరిపోయే గేమింగ్ అండ్ ఎడిటింగ్ పీసీని అయితే బిల్డ్ చేయబోతున్నాం ఫ్రెండ్స్. సో మెయిన్ ఫోకస్ అయితే మనకు ఎడిటింగ్ మీద ఉంటుంది ఫ్రెండ్స్ అండ్ సెకండరీ గేమింగ్ మీద ఉంటుంది. ఎక్కువ కోర్స్ ఉన్న ప్రాసెసర్ మన బడ్జెట్‌లో 40,000లో మనం చూసుకున్నట్టయితే ఒకటే ఒక ప్రాసెసర్ ఉంది ఫ్రెండ్స్. అది Ryzen 5 2600. సో ఈ ప్రాసెసర్కి 6 కోర్స్ అండ్ 12 థ్రెడ్స్ ఉంటాయి. ఈ ప్రాసెసర్ మనకు ఎడిటింగ్కి పర్ఫెక్ట్ ప్రాసెసర్ అని చెప్పొచ్చు. సో ఈ ప్రాసెసర్ బేస్ ఫ్రీక్వెన్సీని మనం చూసుకున్నట్టయితే 3.2 GHz అండ్ బూస్ట్ ఫ్రీక్వెన్సీ చూసుకున్నట్టయితే 3.9 GHz వరకు వెళ్తుంది ఫ్రెండ్స్. సో ఈ ఫ్రీక్వెన్సీ అనేది మనకు చాలా పనికొస్తుంది ఫ్రెండ్స్ ఎడిటింగ్ టైంలో. సో మనకు ప్రాసెసర్కి ఎన్ని కోర్స్ ఎక్కువ ఉంటే మనకు ఎడిటింగ్ అనేది అంత స్మూత్గా అవుతుంది ఫ్రెండ్స్. సో ఎడిటింగ్లో అది కూడా రెండరింగ్ అప్పుడు మాత్రం కోర్స్ చాలా హెల్ప్ అవుతాయి ఫ్రెండ్స్. సో నెక్స్ట్ మనం చూసుకున్నట్లయితే మదర్ బోర్డ్. సో ఈ ప్రాసెసర్ని ఒక మదర్ బోర్డ్లో పెట్టాలి కాబట్టి సో ఆ మదర్ బోర్డ్ మనం చూసుకున్నట్టయితే మన బడ్జెట్కి తగ్గట్టు ఒక A320 మదర్ బోర్డ్ని అయితే మనం తీసుకుంటున్నాం ఫ్రెండ్స్. సో దీన్ని నేను ఓవర్ క్లాకింగ్ చేయదలుచుకోలేదు. సో ఇఫ్ ఇన్ కేస్ మీరు ఓవర్ క్లాక్ చేయాలి అనుకుంటే B450 మదర్ బోర్డ్కి వెళ్ళొచ్చు. సో పర్టికులర్గా A320 మదర్ బోర్డ్ ఏదైనా సెలెక్ట్ చేయొచ్చు ఫ్రెండ్స్. కాకపోతే నేను చెప్పేది మన బడ్జెట్ ప్రకారం ఫ్రెండ్స్. సో మదర్ బోర్డ్కి నేను ఎంత తక్కువ అయితే అంత స్పెండ్ చేయాలనుకుంటున్నాను. సో దీనికోసం నేను ఒక A320 మదర్ బోర్డ్ని అయితే యూస్ చేస్తున్నాను ఫ్రెండ్స్. సో ఈ A320 మదర్ బోర్డ్ మనం గిగాబైట్ సైడ్ నుంచి వాడదాం ఫ్రెండ్స్. సో గిగాబైట్లో పర్టికులర్ మోడల్ చెప్పాలంటే గిగాబైట్ A320 MH మోడల్ ఫ్రెండ్స్. సో దీంట్లో 2 RAM స్లాట్స్ అయితే ఉంటాయి. సో ఇది AM4 సాకెట్ బేస్డ్ అయి ఉంటుంది అండ్ Ryzen 3rd జనరేషన్ కూడా మనకు సపోర్ట్ చేస్తుంది. సో మనమైతే 2nd జనరేషన్ ప్రాసెసరే వాడుతున్నాము, బట్ ఇట్ హ్యాస్ దట్ ఫీచర్. మదర్ బోర్డ్ని అయితే ఈ మదర్ బోర్డ్ సెలెక్ట్ చేయడం అయింది ఫ్రెండ్స్. సో నెక్స్ట్ కాంపోనెంట్ మనం చూసుకున్నట్టయితే ర్యామ్. సో ర్యామ్ కోసం అయితే నేను 2 స్టిక్స్ ర్యామ్ వాడబోతున్నాను ఫ్రెండ్స్. సో ఎందుకంటే ఒక స్టిక్ వాడొచ్చు కదా అంటే ఇక్కడ మన బడ్జెట్లో అయినా సరే కాంపెన్సేట్ చేసి నేను 2 స్టిక్స్ ఎందుకు వాడుతున్నాను అంటే మనకు Ryzen ప్రాసెసర్స్ అనేవి డ్యూయల్ ఛానల్ మెమరీలో చాలా బాగా పర్ఫామ్ చేస్తారు ఫ్రెండ్స్. సో సింగిల్ ఛానల్తో కంపేర్ చేస్తే డ్యూయల్ ఛానల్లో అరౌండ్ 30 to 40% మనకు పర్ఫార్మెన్స్ గెయిన్ అనేది ఉంటుంది. సో మన ప్రాసెసర్కి ఉన్న పవర్ని కంప్లీట్గా యూటిలైజ్ చేయాలి అనుకుంటే ఖచ్చితంగా డ్యూయల్ ఛానల్ మెమరీని అయితే వాడాలి ఫ్రెండ్స్. సో అది ఐదర్ మీరు 4GB అయినా యూస్ చేయండి, బట్ డ్యూయల్ ఛానల్లో వాడండి. సో నేను సజెస్ట్ చేసేది ఏంటంటే 8GB 2 స్టిక్స్ వాడండి ఫ్రెండ్స్. సో 8 మొత్తం కంప్లీట్గా 16GB అయితే అయిపోతుంది. నెక్స్ట్ కాంపోనెంట్ మనం చూసుకున్నట్టయితే గ్రాఫిక్ కార్డ్. సో గ్రాఫిక్ కార్డ్ కోసం ఫ్రెండ్స్ నేను RX 570 గ్రాఫిక్ కార్డ్ని అయితే వాడబోతున్నాను ఫ్రెండ్స్. సో ఈ గ్రాఫిక్ కార్డ్ని ఎందుకు సెలెక్ట్ చేయడం జరిగిందంటే మన బడ్జెట్లో ఒక 4GB గ్రాఫిక్ కార్డ్ ఎడిటింగ్ కోసం సపోర్ట్ చేసేది, అలాగే గేమింగ్ కూడా హెల్ప్ చేసేది అయితే ఇది బెస్ట్ గ్రాఫిక్ కార్డ్ అని చెప్పొచ్చు. సో ఈ గ్రాఫిక్ కార్డ్ అనేది 1200 MHz వరకు వెళ్తుంది ఫ్రెండ్స్ బూస్ట్ ఫ్రీక్వెన్సీలో. సో ఈ గ్రాఫిక్ కార్డ్ మనకు ఎడిటింగ్ కోసం చాలా బెనిఫిట్ అవుతుంది. సో ఈ గ్రాఫిక్ కార్డ్ని ఎందుకు సెలెక్ట్ చేశాను నేను, ఎన్విడియా సైడ్ ఎందుకు వెళ్ళలేదు అంటే సో ఎన్విడియాలో మనకు గ్రాఫిక్ కార్డ్స్ అనేది కొంచెం కాస్ట్లీ ఉంటాయి ఫ్రెండ్స్. అలాగే పర్ఫార్మెన్స్ చూసుకున్నట్టయితే ఒక 5 to 10% డిఫరెన్స్ మాత్రమే ఉంటుంది. సో దీనికి ఆల్టర్నేట్గా ఎన్విడియా గ్రాఫిక్ కార్డ్ తీసుకోవాలనుకునే వాళ్ళు 1650 సూపర్కి వెళ్ళొచ్చు. 1650 మాత్రం కొనకండి ఫ్రెండ్స్, గుర్తుపెట్టుకోండి. 1650 అనేది ఒక లో ప్రొఫైల్ గ్రాఫిక్, దాన్ని మాత్రం కొనకండి, ఖచ్చితంగా మీ డబ్బులు అయితే వేస్ట్ అయిపోతాయి. సో మనం ఒక RX 570ని Ryzen 5 2600 లాంటి ప్రాసెసర్తో పేర్ చేస్తే మనం ఈజీగా గేమింగ్ విత్ స్ట్రీమింగ్ చేసుకోవచ్చు ఫ్రెండ్స్. సో 1080p గేమింగ్ అండ్ స్ట్రీమింగ్ చేసుకోవచ్చు. అలాగే ఎడిటింగ్లో బటర్ స్మూత్ ఎడిటింగ్ అయితే ఉంటుంది ఫ్రెండ్స్. సో అందుకే నేను ఈ కాంబోని సెలెక్ట్ చేయడం జరిగింది. బడ్జెట్లో ఇది ఒక డెడ్లీ కాంబో అని చెప్పొచ్చు ఫ్రెండ్స్. సో నెక్స్ట్ విషయానికి వచ్చేసరికి ఒక 240GB SSDని అయితే నేను ఇంక్లూడ్ చేయబోతున్నాను ఫ్రెండ్స్. సో అది వెస్టర్న్ డిజిటల్ కావచ్చు, లేదు అంటే కింగ్స్టన్ సైడ్ నుంచి కావచ్చు, అది మీ పర్సనల్ ఫ్రెండ్స్. సో దాంట్లో ఒక 100 to 50 రూపీస్ డిఫరెన్స్ మాత్రమే ఉంటుంది. సో మీరు ఏదైనా ఒక SSDని అయితే చూస్ చేయండి ఫ్రెండ్స్. సో నేను సజెస్ట్ చేసేది అంటే ఒక M.2ని తీసుకోండి, సేమ్ ప్రైస్లో దొరుకుతుంది. M.2 అయితే మనకు ఆన్ బోర్డ్ స్టోరేజ్ వస్తుంది ఫ్రెండ్స్. కాస్త డిఫరెన్స్ ఉంటుంది పర్ఫార్మెన్స్లో SSDకి M.2కి, ఆల్మోస్ట్ సిమిలర్ ఉంటుంది, బట్ మీకు క్యాబినెట్లో స్పేస్ అనేది మిగులుతుంది. ఫ్యూచర్లో మీరు ఏమైనా ఇంకా SSDస్ ఇంకా హార్డ్ డిస్క్ యాడ్ చేయాలనుకున్నా కానీ సరే మీకు ప్లేస్ అయితే మిగులుతుంది. సో నెక్స్ట్ కాంపోనెంట్ చూసుకున్నట్లయితే మనం పవర్ సప్లై. సో వీటన్నింటినీ కలిపి నడపడానికి మనకు ఒక పవర్ సప్లై అయితే కావాలి. సో ఆ పవర్ సప్లై కోసం నేను మీకు సజెస్ట్ చేసేది ఏంటంటే ఒక మంచి బ్రాండెడ్ పవర్ సప్లై విత్ నైస్ సర్టిఫికేషన్, ఒక మంచి సర్టిఫికేషన్ ఉన్న పవర్ సప్లైని తీసుకోండి ఫ్రెండ్స్. సో నేను తీసుకునే పవర్ సప్లై మీకు సజెస్ట్ చేసేది ఒక గిగాబైట్ P450B అనే పవర్ సప్లై ఫ్రెండ్స్. సో ఇది ఒక 450W పవర్ సప్లై, 80+ బ్రాంజ్ సర్టిఫికేషన్ ఉన్న పవర్ సప్లై. సో ఈ పవర్ సప్లైని బీట్ చేయడం చాలా కష్టం. మార్కెట్లో మనకు యాంటెక్ అని చెప్పి, ఫ్రంటెక్ అని చెప్పి, సర్కిల్ అని చెప్పి చాలా పవర్ సప్లైస్ అయితే దొరుకుతాయి. సో వాటిని అయితే చూస్ చేసుకోకండి ఫ్రెండ్స్, ఎందుకంటే వాటి మీద 450W 500W అని రాసి ఉంటుంది, కానీ అంత పవర్ అయితే డెలివర్ చేయదు. సో మనకు సిస్టమ్ అంత పవర్ రిక్వైర్మెంట్ ఉన్నప్పుడు ఇన్ కేస్ ఆ పవర్ సప్లై ఫెయిల్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. సో మనం అలాంటి పవర్ సప్లైస్ చూస్ చేయకుండా ఒక బ్రాండెడ్ మంచి సర్టిఫికేషన్ ఉన్న పవర్ సప్లై అయితే సెలెక్ట్ చేసాం ఫ్రెండ్స్. అంతా చేసేసాం కదా. సో నెక్స్ట్ కాంపోనెంట్ మనకు క్యాబినెట్. సో క్యాబినెట్ అనేది పర్సనల్ చాయిస్ ఫ్రెండ్స్. సో మీకు ఏది నచ్చితే అది తీసుకోండి. సో నేను సజెస్ట్ చేసేది నేను వాడుతున్న క్యాబినెట్ ఇది Antex NX 200. సో ఈ క్యాబినెట్లో మనకు ఒక PSU స్ట్రౌడ్ అయితే ఉంటుంది. అందులో PSU స్ట్రౌడ్ అంటే మనం అందులో సపరేట్గా పవర్ సప్లై అయితే పెట్టుకోవచ్చు అండ్ ఆ పవర్ సప్లైకి ఉన్న కేబుల్స్ అనేవి మనకు బయట కనిపించవు ఫ్రెండ్స్. సో దీంట్లో కేబుల్ మేనేజ్మెంట్కి కూడా బ్యాక్ సైడ్ ప్యానెల్లో మంచి స్పేస్ అయితే ఉంది. అలాగే దీంట్లో మనకు ఒక నార్మల్ ఫ్యాన్ 120mm ఫ్యాన్ అయితే వస్తుంది. సో
మనకు ప్రస్తుతానికి ఈ 40,000 బడ్జెట్లో ఆ ఫ్యాన్ ఇంకా క్యాబినెట్ పర్ఫెక్ట్గా సెట్ అవుతుందని అంటాను ఫ్రెండ్స్. సో నేను ఇఫ్ ఇన్ కేస్ మీకు బడ్జెట్లో ఇంకా ఒకవేళ మీకు డబ్బులు ఇంకా ఎక్స్ట్రా మిగిలిన ఇంకా మీరు స్పెండ్ చేయదలుచుకున్నా కానీ ఒక మంచి క్యాబినెట్కి అయితే వెళ్ళడానికి నేను సజెస్ట్ చేస్తాను. సో ఇంత ఫ్రెండ్స్ ఈ బిల్డ్కి. సో ఒకవేళ మీకు వీడియో ఇంట్రెస్టింగ్ అనిపించుంటే ఛానల్ని సబ్స్క్రైబ్ చేసి ఈ వీడియోకి ఒక లైక్ ఇచ్చి పడేయండి. సో ఫ్రెండ్స్ నాకు కొంచెం మోటివేషన్ దొరుకుతుంది, అలాగే మీకు వీడియోస్ చేసి పెట్టాలని ఇంట్రెస్ట్ కూడా వస్తుంది. సో ఈ వీడియోకి ఇంత ఫ్రెండ్స్, టేక్ కేర్ అండ్ బై.